వెల్కమ్ టు మై మను వాల్. టుడే స్పెషల్ హైదరాబాద్ గ్రీన్ చికెన్ అండి. ఎప్పుడు ఒకేలా కాకుండా ఇలా కూడా చేసుకోవచ్చు. మనకు దోశలోకి, పూరీలోకి, చపాతీలోకి చాలా బాగుంటుంది. సో మీరు ఒకసారి ఇది ట్రై చేయండి. ఎలా ఉందో నాకు కామెంట్ చేసి చెప్పండి. ఫస్ట్ టైం కనుక ఎవరైనా ఈ వీడియో చూస్తే ప్లీజ్ సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, కామెంట్ చేయండి, సపోర్ట్ చేయండి. సో ఇప్పుడు హైదరాబాద్ గ్రీన్ చికెన్ ఎలా చేయాలో చూద్దామా. ఇప్పుడు ఆయిల్ వేడైంది, మనం ఆనియన్స్ వేసుకుందాం. ఇప్పుడు మనకు ఆనియన్స్ ఇలా మనం బ్రౌన్ కలర్ చేసుకోవాలి. బ్రౌన్ కలర్ చేసుకుంటే మనకి కర్రీ అనేది చాలా బాగా వస్తుంది. ఇప్పుడు మనము కాజు వేసుకుందాము, అలాగే పచ్చిమిరపకాయలు వేసుకుందాము. ఎందుకంటే మనం కారం వేసుకుంటలేం కదా, అందుకని పచ్చిమిరపకాయలు తగినంత వేసుకోండి. అలాగే ఇప్పుడు మనం పుదీనా వేసుకుందాము, కొత్తిమీర వేసుకుందాము. మనము వీటన్నిటిని ఒక 2-3 మినిట్స్ ఫ్రై చేసుకుందాము. సో ఇది ఇప్పుడు అయిపోయింది. మనం దీన్ని కాసేపు చల్లారనిచ్చేసి మిక్సీ పట్టుకుందాము. మిక్సీ పట్టుకున్నాక నెక్స్ట్ ప్రాసెస్ చూద్దాం. ఇప్పుడు మనము ఆనియన్స్ వేయించుకున్నాం కదండి, ఇది కడాయిలో. సో దీంట్లోనే ఇప్పుడు మళ్ళీ మనము ఆయిల్ వేసుకొని చికెన్ చేసుకుందాం. ఆయిల్ వేడైందండి. ఇప్పుడు మనము బగారాకు, ఇలాచి, లవంగా, ఒక దాల్చిన చెక్క వేసుకున్నాము. సో అల్లం వెల్లుల్లి పేస్ట్, ఇప్పుడు పసుపు వేసుకుందాము, కొంచెం జీలకర్ర వేసుకుందాము. ఇప్పుడు చికెన్ వేసుకుందాము. చికెన్ని ఉప్పు నీళ్ళల్లో ఒక 1/2 అవర్ నానబెట్టానండి. అలా నానబెడితే మనకు చికెన్ జ్యూసీగా చాలా సాఫ్ట్గా ఉంటుంది. వేసుకుందాము. ఇప్పుడు దీన్ని మనం బాగా కలుపుకొని కాసేపు మూత పెట్టేసుకొని ఉడకనిద్దాము. ఇప్పుడు మనం 1 కప్పు పెరుగు వేసుకుందామండి. ఇప్పుడు మనము ఆనియన్స్, పుదీనా, కొత్తిమీర, కాజు అన్నీ వేసుకొని వేయించుకున్నాం కదండి. ఇప్పుడు ఆ పేస్ట్ వేసుకుందాము. పేస్ట్ వేసి బాగా కలిపి ఒకసారి మూత పెట్టేసుకుందాము. గ్రీన్ చికెన్ రెడీ అయిపోతుంది. హైదరాబాద్ గ్రీన్ చికెన్ రెడీ అయిపోయిందండి. ఎంత బాగా వచ్చింది ఫ్రెండ్స్. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే ప్లీజ్ సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, కామెంట్ చేయండి. బాయ్.